ขอต้อนรับเข้าสู่ช่องป้าจำลอง ใช่ หลายคน นั่นน่ะ ลูกนี่นับถือเขาแต่สมัยพุ้นน่ะ แต่สมัยเอาเตาให้แม่หน่อยน่ะ เฮานี่เฮ็ดทุกเฮียนเด้ เฮาเฮ็ดหยัง แล้วเลยนับถือเขาเท่าปานนั้น ลุง โอ้โห มันเต็มรถ มันเต็มรถเลย อู้ กูกู มันเต็มรถ รถไข่มุง ไข่มุงเบิ่งแน่นี่ มันพ่อแบม แม่แบมนะเต็มรถ แม่แพมนะ ดู เอาหางหินมาแล้ว ไปรับเงิน ยังไม่ได้เงิน ฮะ ยังไม่ได้เงินอยู่ โอ้ย ก็ไปเอาเงินเลยเนาะ จักว่าได้อยู่บ่ มื้อนี้ก็ ได้ ได้หนนะ โอ้ย มันเต็มรถ 10 ล้อพุ้นเด้อ นี่ไทยมุง คือมีรถไปบ้าน เอาค่อยทาง อุ้ย มื้อจังไป ยังบ่ได้บักฮุ่ง ยังบ่ได้หยัง ไปเด้อ ไปหนละ โอ้ยเดี๋ยว ทำบุญเฮ้ยเนาะ บ่ไปในใดเขาประกาศ ต้องไปทำบุญโอ้ยเดี๋ยวนะ ค่อยน่ะ บ่าย 3 ขึ้นมานะ ฟ้าวไป นี่ ออกมาไปนึ่งข้าวก่อนปะหรอก ต้นเพลือวะอันนี้วะ จักเขาเอิ้นต้นเผือ ค่อยซื้ออัน มันเป็นโหว่านมาแต่งานธาตุ ว่านอันนี้นะ กันเห็นอยู่ในป่า ใช่เหรอ ใช่ สีแดงแบบนี้เลย จักซื้อ เพิ่นว่าซะเลย เขาเอิ้นว่าอีหยัง ว่านอีหยังน้อนี่แหละ พ่อใหญ่สิงห์ว่ากุมารทอง จักแม่นไม่แม่น จักละ เขาเอามาตั้งชื่อเอาก็เป็น นี่คือจะป้าทั้งเบิด เศรษฐีพันล้าน ย่างน้ำปลูกมันลง เอ็ดอยู่ ย่างน้ำปลูกมันเลย บอก จ๊ะเอ๋ มาแต่ไหนยายอยู่ไหม มาจะทำงานสิจ๊ะ เว้ย ยิ้มใจกล้องไป สู้เด้ สู้กล้องบ่ น้อยพ่อเฒ่าก็มาแล้ว อึ้งอ่างมาแล้วนะ ร้านไพ่อันนี้ ฮะ มากเพลิมากอย่าง มากอย่างแท้ มีอะไรกินบ้างบอกมาดู มีแกงหน่อไม้สด แล้วก็มีคั่วไก่ คั่วไก่ ต้มเอ็น ต้มเท้า ต้มผัก แล้วก็ปลาส้ม ปลาหอม แล้วก็มี ชิโร่แกงหน่อไม้จ้าพ่อ นั่นไง แกงหน่อไม้สดนั่น กินเลย ลาบปลาบ่เนี่ย เออ จ้า ลาบปลาหรือลาบเป็ด ไม่ใช่ลาบเป็ด ลาบปลา อาหารเด็กมีแต่ข้าวต้มจ้า จ้า เออ กับปิ้งไก่นะ ปิ้งไก่กับข้าวต้ม อ๋อ ถูกไหมสิ ข้าวต้ม แซ่บอยู่แล้วข้าวต้มฮ้อนๆอยู่แล้ว ต้มอันไหม อันไหม ก๋วยจั๊บก็คืออยู่ ข้าวต้มอยู่นี่ก็เนาะ นิ่งกันเป็นหนี้เท่าอยู่เลย 80 บาท จ้ะ จะเอาหยังก็เอา เผ็ด อุ้ย อุ้ย แกงเขียวหวาน อันนี้ แกงเขียวหวาน ผัดหยังอันนี้ คั่วไก่ใต้น้ำ โอ้ คั่วไก่ เออ ของแม่ ของแม่น่ะได้แล้ว เหลือแต่ของอ้ายนะ อันนี้บ่แกงหน่อไม้ ให้กินข้าวไข่เอาเนาะ เจ้าบ่แกงเฮ้ย อะไร อันนี้ ข้าวปุ้นเจ้ามีได้บ่ ฮะ เบิดเลยนะ หน่อไม้สด ไม่ได้ ไม่ใช่หน่อไม้อันนั้นนะ เออ ใช่หน่อไม้อัด เอาไปทอดไข่เอาก็ได้ จ้า ปลาน้ำมันเบิดแล้วบ่ ปลาอะไรคะ ปลาซิวนะ ซุปข้าวแซ่บแทนเมื่อคืนนี่ เออ นี่ไง แซ่บอยู่บ่ยาย แซ่บแล้วข้อยเฮ็ด คำนี้ ยายาว่าบ่ต้องใส่น้ำหลายได้ เออ แม่นปลา ก็อยากได้อยู่อะ เออ ได้ก็เอา เท่ากันยังหรือว่าเท่า หมดแล้ว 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 เอ้า หลาย แค่นี้ก็พอมา ใส่ถุงให้หน่อยจ้า นี่จะเอาส้มไปให้อันนั่นกินไหม บอกส้ม บ่ ส้มผัก ส้มผักอยู่นี่ เออ นี่แหละ ส้มตี ส้มเอ็น อันนี้บ่ เออ สามอย่าง เออ จะได้ตายแล้ว จะได้ตายแล้ว ยิ้มหวานเลยเฮ้ย เออ นั่นก็เอาไปหมกบัดนี้ เออ แซ่บบ่ ปลาล่องหอยแครง แซ่บ 3 โลกินจนเบิด ไปถ่าอยู่เฮือนเด้อ แล้วยังเอาเงินไปคืน 60 มันอ้วนเนาะ เขาขายหอยแครง ขายหอยแครงบ่ โลเท่าไหร่ โลละ 180 แต่ว่ามันคัดเอาได้ 400 ตัวใหญ่ มันคัดเอา ตอนนั้นนะ ข้อยซื้อนะ 440 120 บาท ตัวนี้ได้ เออ เขาบ่กล้ากินละ ท้องเขาบ่ดี กินได้ เมื่อคืนน่ะเบิดแล้ว ความเข้าห้องน้ำนี่บ่ต้องเรียกร้องความสนใจ เออ ไม่ เธอ มื้อเลอว่าบุญบางคนบุญอีกสองมื้อวะ วันที่ 21 ยังอีกสองมื้อ เธอต้องไปซื้อยาอัน ฆ่าพยาธินะ ไม่ ยาถ่านน่ะ ไปซื้ออยู่ มีอยู่ในเซเว่น แต่จะท้อง ถ้าเธอกินของทะเลเนี่ย เธอกินเข้าไปเลยทีละ 3 เม็ด 4 เม็ด บ่ ไม่มีคำว่าขี้ไหลขี้ลง โอ้ มันถ่ายยาก เพราะว่ามันจะดูดสารพิษที่มันมาจากของ ใบอันยาอะไรนะ ยาถ่าน ยาถ่าน ต้องไปบอกหมอเขาว่ายาถ่านบอก ไม่มีหมอ อยู่เซเว่นนะ ซื้อยาถ่านหน่อย เออ กินอาหารทะเล อ๋อ บอกเขาแบบนั้น เออ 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 เข้าใจแล้ว เออ เข้าใจแล้วเหรอ เอาไปบัดนี้บุญแล้ว ดีขนาดบ่เฮ้ยยา กูก็จะหาก็เลิกงานมานี่ละ ปวดแขนในทางไม้อะนะ ตุ่มๆ อยู่ ปลูกแล้วแล้วบ่จ๊ะ เหลือน้อยน้องอยู่ อ้าว ยังเหลืออีกอยู่ เออ เหลือก็ ใช้นี่อีกหนึ่ง เออ งามแท้เนาะ ผักหวานเฮ้ย ป้าสมหวัง ผักหวานเพื่อนแย้มข้อย นึ่งบ่ นึ่งบ่ ตัวละแกง แกงใส่หยัง แกงแล้วเดาะแล้วร้อน แกงฮ้อนบ่เฮ้ย เออ งาม เฮ็ด นึ่งกินกะแซ่บได้ไงมา เออ ผักหวานมันก็ได้นะ คุณแป๊ก เมื่อคืนเขาพูดลงคลิปนะว่า ทำไมคลิปคือปักหัวปักหางแท้ว่าคุณแป๊ก แล้วคุณแป๊กบอกว่า ยายเมาหรือเปล่า เมื่อคืนนี้เห็นยายไปกินบ้านพี่แย้มว่ะ เมาแล้วเนาะ เหล้าเฮ้ยว่ะ กินเหล้าไม่กินน้ำเปล่าไหม หอยแครงกะเบิด 3 โล โห มันกินหรือมันทำอะไรวะ เนาะ 3 โลเฮ้ยบ่ คนละโลไหม อีหลีเฮา แต่ว่าพ่อกินอะไรหอยแครงเมื่อคืนนี่ อ้วนเต็ม อ้วนเนาะ พ่อซื้ออยู่ อ้วนเฮ้ย มันอ้วนเฮ็ดตะปูอยู่เฮ้ย มันตัวใหญ่พร้อม อื้อหือ ผักหวานไหม เฮาก็ไม่ได้กิน งามจะเท่สมหวัง เฮาไม่ได้กินคู่มื้อ กินดูแล้ว สงกรานต์แห่งกินแล้วเจ้า เกิดมากินหรอวะ เกิดมากินนะคะ คุณแป๊ก อย่าไปหาว่าคุณยายเด้ นี่ดอกมันนะคะ นี่ดอกมัน ดอกผักหวานนะสมหวัง โอเคค่ะ ประมาณนี้นะคะ เพื่อนแย้มก็ทำได้ทุกอย่าง กูเชื่อกระป๋องกุ้งอยู่แล้ว เห็นบ่ แกงใส่กุ้งก็แซ่บแท้ได้อันนี้ กุ้งยังใส่ มื้ออื่นสิเฮาผู้ไปยาม คือพอพี่ชื่อบักจ้อยใส่นั่นนะ จักแล้วมันแห้งหมาน โอเคค่ะ ประมาณนี้ค่ะ ขอจบคลิปแค่นี้เด้อ ใส่มื้อเอาให้เพิ่นแล้วก็ใส่กระป๋องอันนั้นละ มื้ออื่นเช้ายังยาม